รัมภาคิยสังโยชน์ห้า พึงละอุทธัมภาคิยสังโยชน์ห้า พึงเจริญอินทรีย์ห้า บ่ยิ่ง ภิกษุล่วงธรรมเป็นเครื่องข้องห้าอย่างได้แล้ว เฮากล่าวว่าเป็นผู้ข้ามโอฆะได้ ดูก่อนภิกษุ เธอเพ่งและอย่าประมาท จิตของเธอหมุนไปในกามคุณ เธออย่าเป็นผู้ประมาท กลืนก้อนโลหะ อย่าถูกไฟเผาคร่ำครวญว่านี่ทุกข์ ฌานบ่มีแก่ผู้บ่มีปัญญา ปัญญาบ่มีแก่ผู้บ่มีฌาน ฌานและปัญญามีอยู่ผู้ใด ฌานและปัญญามีอยู่ในผู้ใด ผู้นั้นแลอยู่ในที่ใกล้นิพพาน ความยินดีอันบ่แม่นของมนุษย์ ย่อมมีแก่ภิกษุเข้าไปสู่เรือนว่าง ผู้มีจิตสงบ ผู้เห็นแจ้งซึ่งธรรมโดยชอบ ในการใดๆ ภิกษุย่อมพิจารณาเห็นความเกิดขึ้น และความเสื่อมไปแห่งขันธ์ทั้งหลาย ในการนั้นๆ ภิกษุนั้นย่อมได้ปีติปราโมทย์ ปีติและปราโมทย์ นั่นเป็นอมตะของบัณฑิตทั้งหลายผู้ฮู้แจ้งอยู่ บรรดาธรรมเหล่านั้น ธรรมนี้คือความคุ้มครองอินทรีย์ ความสันโดษ และความสำรวมในปาฏิโมกข์ เป็นเบื้องต้นของภิกษุผู้มีปัญญาในธรรมวินัยนี้ ท่านจงคบกัลยาณมิตร มีอาชีพหมดจดบ่เกียจคร้าน ภิกษุพึงเป็นผู้ประพฤติปฏิสันถาร พึงเป็นผู้ฉลาดในอาจาระ เป็นผู้มากด้วยความปราโมทย์ เพราะความประพฤติในปฏิสันถาร และความเป็นผู้ฉลาดในอาจาระนั้น สิทำที่สุดแห่งทุกข์ได้ ดูก่อนภิกษุทั้งหลาย เธอทั้งหลายจงเปลื้องราคะและโทสะเสีย เหมือนมะลิปล่อยดอกที่เหี่ยวแห้งแล้วฉันนั้น ภิกษุผู้มีกายสงบ มีวาจาสงบ มีใจสงบ มีใจตั้งมั่นดี มีอามิตรในโลกอันคายแล้ว เฮากล่าวว่าเป็นผู้สงบระงับ จงเตือนตนด้วยตนเอง จงสงวนตนด้วยตนเอง ดูก่อนภิกษุเธอนั้น ผู้มีตนอันคุ้มครองแล้ว มีสติ สิอยู่เป็นสุข ตนแลเป็นที่พึ่งแห่งของตน ตนแลเป็นที่คติของตน เพราะเหตุนั้นท่านจงสำรวมตนเหมือนพ่อค้าระวังม้าดีไว้ฉันนั้น ภิกษุผู้มากด้วยความปราโมทย์เลื่อมใสแล้วในพุทธศาสนา พึงบรรลุสันตบทอันเป็นที่เข้าไปสงบแห่งสังขารเป็นสุข ภิกษุใดแลยังเป็นหนุ่มย่อมเพียรพยายามในพุทธศาสนา ภิกษุนั้นย่อมยังโลกนี้ให้สว่างไสวเหมือนพระจันทร์พ้นแล้วจากเมฆฉันนั้น นี่คือภิกขุวรรคที่ 25 ที่ว่ามาแต่เบิด เห็นบ่ ต้องมีความเพียร ถ้ายิ่งคนหนุ่มก็มีกำลังดีแข็งแรงก็ต้องทำความเพียรความพยายามไปเรื่อยๆ